हाय व्यूअर्स वेलकम टू अवर चैनल टीचर डायरेक्टर ई वीडियो में मैं गत कोई क्लास पदव तरगति वाल संबंधी मोदी लेसन वास्तव संख्य संख्य भावन तरवा अंकगणित प्राथमिक सिद्धांत तरवा यूक्लिड भागहार न्याय वाट संबंधी लिंक्स डिस्क्रिप्शन इस्ता तरवा यूक्लिड भागहार नियम उपयोगी गसाबा ने विधा कवाली అనేది కూడా మీకు ఆల్రెడీ చెప్పడం జరిగింది ఈ వీడియోలో వాస్తవ సంఖ్యలు అనే పాఠం నుంచి 10th క్లాస్ వాళ్ళకి వాస్తవ సంఖ్యలు అనే పాఠం నుంచి అభ్యాసం 1.1 ఎక్సర్సైజ్ 1.1 లో సెకండ్ ప్రాబ్లం క్యూబ్ ఏదైనా ఒక పూర్ణ సంఖ్య అయినప్పుడు ప్రతి ధన బేసిక్ పూర్ణ సంఖ్య 6³ + 1 లేదా 6³ + 3 లేదా 6³ + 5 రూపంలో చూపండి అన్నాడు ఓకేనా క్యూ అనేది ఏదైనా ధన బేసి పూర్ణ సంఖ్య అయినప్పుడు ప్రతి ధన బేసి పూర్ణ సంఖ్య 6³ + 1 లేదా 6³ + 3 లేదా 6³ + 5 రూపంలో ఉంటుందని చూపండి అన్నాడు ఇప్పుడు మీకు మనం జాగ్రత్త గమనించాలి ఈ లెక్కలన్నీ యూక్లిడ్ భాగహార నియమాన్ని ఆధారం చేసుకొని మనం చేయడం జరుగుతుంది మన దేశం యూక్లిడ్ భాగహార నియమం ఏంటి A is equal to BQ plus R such that 0 less than or equal to R less than B. ఇది యూక్లిడ్ భాగహార న్యాయం. A is equal to BQ plus R such that 0 less than or equal to R less than B అనేది యూక్లిడ్ భాగహార న్యాయం. అయితే ఏమంటున్నాడు క్యూ ఏదైనా పూర్ణ సంఖ్య అయింది అది దానితో మర్చిపోండి తర్వాత 6³ ఇదే రూపంలో ఒకసారి గమనించండి 6³ + 1 కానీ 6³ + 3 కానీ 6³ + 5 కానీ ఏ రూపంలో ఉన్నాయి BQ+R రూపంలో ఉన్నాయి అర్థమవుతుందా అంటే BQ+R రూపంలో ఉన్నాయి 6³ + 1 కానీ 6³ + 3 కానీ 6³ + 5 కానీ BQ+R రూపంలో ఉన్నాయి అంటే ఇక్కడ మనం ఇది ఎప్పుడు రాసుకుంటాం అంటే a is equal to bq plus r అనేది ఎప్పుడు రాసుకుంటాం b ని a తో భాగించినప్పుడు q అనే భాగఫలం r అనే శేషం వస్తే a is equal to bq plus r అని రాసుకుంటాం అంటే ఇండైరెక్ట్ గా b వాల్యూ మనకి ఇచ్చాడు తెలుసా ఇక్కడ b వాల్యూ అంటే b తో మనం భాగిస్తాం అంటే b plus ఎంత ఉంది ఇక్కడ r आर तो मन भागिस्तना अटे आर तो मन भागिस्तना आर तो मन भागिस्तना कंडीशन प्रकार वे शेषाली वे शेष रिमाइंडर्स शेष मत सी रू मूड नागुद आर कंटे तक कदा आर तो मन संख्य तो मन भागहार चे वे शेषाली భాగించే సంఖ్య కంటే తక్కువ ఉంటాయి అంటే దేర్ఫోర్ ఇది ఈక్వేషన్ 1 అనుకోండి 1 ని 6 అనే సంఖ్యపై ఉపయోగించగా 1 ని आर अने संख्य में उपयोगे अटे बी प्लेस आर मन को आर चेत ईक्वेशन भागी आर तो मन भागी एज ईक्वल टू 6³ + R 6³ + R such that 0 < R = R < 6 అంటే వచ్చే శేషాలు మొత్తం 6 కంటే తక్కువ ఉంటాయి అంటే b ప్లేస్ లో నేను ఏం చేశాను 6 పెట్టి మళ్ళీ ఇదే ఈక్వేషన్ రాశాను అంటే a is equal to సరిపోయింది b ప్లేస్ లో 6 వచ్చింది q ప్లేస్ లో q r ప్లేస్ లో r 0 > R = R < 6 అక్కడ b ప్లేస్ లో 6 పెట్టి నేను ఫస్ట్ ఈక్వేషన్ మళ్ళీ రాశాను అంటే ఇప్పుడు వచ్చే శేషాలు
आर बदल अंत रास्को अंत आर इज ईक्वल टू ये पासीबिटी उ शेषा रावच सुना रू मूड नागुद अंत जीरो वन टू थ्री फोर फाइव रावच जाग्रा दीकटे फस्ट के आर बदल जीरो बैठे दी राय ఇది ఈక్వేషన్ 2 అనుకుంటే కేస్ 1 r is equal to 0 అయినప్పుడు ఇది ఏమవుతుంది a is equal to 6 cube plus 0 కేస్ 2 r is equal to 1 అయినప్పుడు ఇది ఏమవుతుంది a is equal to 6 cube plus 1 केस थ्री आर इज ईक्वल टू रही एज ईक्वल टू सिक्स क्यू प्लस टू बीर कंगार पड़ा अवसर एम लेक्वेषन आर बदल सुनोस आर बदल आर बदल रोस आर बदल मूडोस नागोस ईदोस मैडम अंत केस फोर आर इज ईक्वल टू मूडते ए इज ईक्वल टू सिक्स क्यू प्लस थ्री केस फाइव आर इज ईक्वल टू नागन एज ईक्वल टू सिक्स क्यू प्लस फोर के सिक्स आर इज ईक्वल टू के फाइव अब एज ईक्वल टू सिक्स क्यू प्लस फाइव ओके कंगार पड़ा आर प्लस मन आर अने संख्य तो ईक्वेस मोदीपटाबी आर अने प्लस ईक्वेस मैं मोदीपटाबी शेषा जीरो वन टू थ्री फोर फाइव वर की रावच अटे इक आर प्लस दींट सुनास दींटोस दींट रूम मूड नागरू इला मन के आर केस आर केस आवास इतना पद मैं चाहा जीरो वालू ले सिक्स क्यू उ सपोज क्यू प्लस नैन सुना बैठा आर इंटू सुना सुना तीस क्यू प्लस नैन बैठा आर अप आर इधर जीरो वालू लेटी सिक्स क्यू उ ओके ना इन सपोज क्यू प्लस नैन पटा अंत सिक्स इंटू वन सिक्स पकाल क्यू प्लस रूते आर पन्े सिक्स प्लस मूड पड़ते आर मूड पद्धति क्यू प्लस नागू पड़ते आर नागू इन अंत बदल से दी संग कस मच तरह इधर इन सिक्स क्यू प्लस टू कदा क्यू प्लस पड़ते आर आर प्लस रू आ प्लस रूम क्यू प्लस रूते एन कटे क्यू अने पूर्ण संख्य अना अंदम तक ओके सिक्स प्लस क्यू प्लस नैन रूते आ रु पन्े प्लस रू पदनाल क्यू प्लस नैन मूड पड़ते आर मूड पद्धति प्लस रू इन दीन वैसे कसा सिक्स क्यू प्लस फोर क्यू प्लस नैन दीकटे आर आर प्लस नागुद पद और क्यू प्लस नैन रूसकटे आ रोल पन्े प्लस नागरू पदहार और क्यू प्लस नैन मूडकटे आर इंट मूड पद्धति प्लस नागरू इन इन मन जाग्रत चूँ क्यू एना पूर्ण संख्य प्रती धन बेसी पूर्ण संख्या सिक्स क्यू प्लस वन सिक्स क्यू प्लस थ्री
సిక్స్ క్యూ ప్లస్ ఫైవ్ రూపంలో ఉంటుందని చూపండి అన్నాడు. ఓకేనా? ఇప్పుడు చదువుతుంది మనకి వాడు చూపు మనది ఒకటి, మనకు వచ్చింది ఒకటి. ఇది ఆరు, పన్నెండు, ఎనిమిది, పద్దెనిమిది, ఇరవై నాలుగు ఇవన్నీ సరి సంఖ్యలు. ఎనిమిది, పద్నాలుగు, ఇరవై సరి సంఖ్యలు. పది, పదహారు, ఇరవై రెండు సరి సంఖ్యలు. అసలు సరి సంఖ్యలు ఏంటి? రెండుచే నిశేషంగా భావించబడేవి సరి సంఖ్యలు. సరి సంఖ్య అంటే రెండుచే నిశేషంగా భావించబడే సంఖ్యలన్నీ సరి సంఖ్యలు అవుతాయి. చూడండి, ఆరు రెండుతో పది, రెండు మూడు, పన్నెండు రెండుతో పది, రెండు ఆరు, పద్దెనిమిది రెండుతో పది, రెండు తొమ్మిదులు, రెండు పన్నెండు, అట్లాగే రెండు నాలుగు, రెండు ఏళ్ళు, రెండు పదులు, రెండు ఐదులు, రెండు ఎనిమిదిలు, రెండు పదకొండు. అంటే ఈ సంఖ్యలన్నీ ఏవేంటి? సిక్స్ క్యూ రూపంలో ఉన్నాయి కానీ, క్యూ పూర్ణ సంఖ్య అయినప్పుడు సిక్స్ క్యూ రూపంలో ఉన్నాయి కానీ, సిక్స్ క్యూ ప్లస్ టూ కానీ, సిక్స్ క్యూ ప్లస్ ఫోర్లో ఉన్న రూపంలో అన్నీ ఈ మూడు ఏ సంఖ్యలు అవుతున్నాయి? సరి సంఖ్యలు అవుతుంది. ఓకేనా? కాబట్టి సిక్స్ క్యూ, సిక్స్ క్యూ ప్లస్ టూ, సిక్స్ క్యూ ప్లస్ ఫోర్ సరి సంఖ్యలు అవుతున్నాయి. అంటే ఇవి సరి సంఖ్యలు అంటే ఇవి బేస్ సంఖ్యలనేగా. చూడండి, సిక్స్ క్యూ ప్లస్ వన్ ఉంది, సిక్స్ క్యూ ప్లస్ వన్, క్యూ ప్లస్ వన్ నేను ఒకటి తీసుకుంటే ఆరు ఒకట్ల ఆరు ప్లస్ ఒకటి ఏడు, సిక్స్ క్యూ ప్లస్ వన్ ఉంది, క్యూ ప్లస్ వన్ నేను రెండు తీసుకుంటే ఆరు రెండు పన్నెండు ప్లస్ ఒకటి పదమూడు, మూడు తీసుకుంటే ఆరు మూడు పద్దెనిమిది ప్లస్ ఒకటి పంతొమ్మిది. ఒకవేళ క్యూ ప్లస్లో నేను ఒకటి తీసుకుంటే ఆరు ఒకట్ల ఆరు ప్లస్ మూడు తొమ్మిది, రెండు తీసుకుంటే ఆరు రెండు పన్నెండు ప్లస్ మూడు పదిహేను, ఇక్కడ క్యూ ప్లస్లో మూడు తీసుకుంటే ఆరు మూడు పద్దెనిమిది ప్లస్ మూడు ఇరవై ఒకటి. అంటే అండ్ సో ఇంకా వస్తాయి, చాలా వస్తాయి. ఇక్కడ సిక్స్ క్యూ ప్లస్ ఫోర్ ఫైవ్ ఉంది, క్యూ ప్లస్లో నేను ఒకటి తీసుకుంటే ఆరు ఒకట్ల ఆరు ప్లస్ ఐదు పదకొండు, క్యూ ప్లస్లో నేను రెండు తీసుకుంటే ఆరు రెండు పన్నెండు ప్లస్ ఐదు పదిహేడు, మూడు తీసుకుంటే ఆరు మూడు పద్దెనిమిది ప్లస్ ఐదు ఇరవై మూడు, అట్లా నాలుగు ఐదు తీసుకొని వచ్చుకుంది వాల్యూస్ మారుతూ ఉంటాయి. ఇప్పుడు జాగ్రత్త చూడండి, ఇవి సరి సంఖ్యలు ఉన్నావు, ఆ మూడితో మనకు సంబంధం లేదు. మీరు నోట్స్ అట్టు కొట్టేసుకోవద్దు, దీని వీటితో మనకు సంబంధం లేదు. వాడు ఏమన్నాడు? ధన బేస్ సంఖ్యలు మాత్రమే ఈ రూపంలో ఉంటాయి చూపమన్నాడు. కొంచెం బేస్ సంఖ్య అంటే సరి సంఖ్య అంటేనేమో రెండు చే నిశేషంగా భాగించబడే సంఖ్య సరి సంఖ్య, బేస్ సంఖ్య అంటేనేమో రెండు చే భాగించినప్పుడు శేషం ఒకటే వచ్చే సంఖ్యలన్నీ బేస్ సంఖ్యలు, రెండు చే భాగించినప్పుడు శేషం ఒకటి వచ్చే సంఖ్యలన్నీ బేస్ సంఖ్యలు. రెండుతో ఏడుని భాగించామనుకోండి రెండు మూడు ఆరు శేషం ఒకటి, పదమూడు భాగించామనుకోండి రెండు ఆరు పన్నెండు శేషం ఒకటి, పంతొమ్మిది భాగించామనుకోండి రెండు తొమ్మిది పద్దెనిమిది శేషం ఒకటి, అట్లాగే వీటిని భాగించినా శేషం ఒకటే వస్తుంది, వీటిని భాగించిన శేషం ఒకటే వస్తుంది. కాబట్టి రెండుతో భాగించినప్పుడు బేస్ సంఖ్యలు అంటే చాలామంది సరి సంఖ్యలు అంటే రెండుతో భాగించాయి, బేస్ సంఖ్యలు అంటే మూడుతో భాగించబడే సంఖ్యలని బేస్ సంఖ్యలు అనుకుంటాం. కాదు, రెండు చే భాగించినప్పుడు శేషం ఒకటి వచ్చే సంఖ్యలన్నీ బేస్ సంఖ్యలు అవుతాయి. కాబట్టి ఒకటి కూడా బేస్ సంఖ్య, ఒకటి మూడు ఐదు ఏడు ఇట్లా అనుసం బేస్ సంఖ్యలు అన్నమాట. కాబట్టి క్యూ ఏదైనా పూర్ణ సంఖ్య అయినప్పుడు ప్రతి ధన బేస్ పూర్ణ సంఖ్య సిక్స్ క్యూ ప్లస్ వన్లో బేస్ సంఖ్య వచ్చింది, సిక్స్ క్యూ ప్లస్ టూలో బేస్ సంఖ్య వచ్చింది, సిక్స్ క్యూ ప్లస్ ఫైవ్ రూపంలో ఉన్నాయని బేస్ సంఖ్య వచ్చింది. దేర్ ఫోర్ ఇక్కడ చెప్పాను, దేర్ ఫోర్ క్యూ పూర్ణ సంఖ్య అయినప్పుడు, క్యూ అనేది పూర్ణ సంఖ్య అయినప్పుడు ప్రతి ధన బేసి పూర్ణ సంఖ్య, ప్రతి ధన బేసి పూర్ణ సంఖ్య సిక్స్ క్యూ ప్లస్ వన్, సిక్స్ క్యూ ప్లస్ త్రీ, సిక్స్ క్యూ ప్లస్ ఫైవ్ రూపంలో ఉంటాయి అన్నాయి. రూపంలో ఉంటాయి ఎందుకు? మనకు ఆల్రెడీ ఇది బేస్ సంఖ్యలు, ఇవి బేస్ సంఖ్యలు.
ఈ సరి సంఖ్యలు ఇట్లా మనకు అనవసరం కాబట్టి మనకి బేస్ సంఖ్యల వరకు తీసుకోవాలి దేర్ ఫోర్ క్యూ పూర్ణ సంఖ్య అయినప్పుడు ప్రతి దాని బేస్ పూర్ణ సంఖ్య సిక్స్ క్యూ ప్లస్ వన్ సిక్స్ క్యూ ప్లస్ త్రీ సిక్స్ క్యూ ప్లస్ ఫైవ్ ఓపెన్గా ఉంటాయి ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్ ఫర్ మోర్ అప్డేట్స్ థ్యాంక్ యూ ప్లీజ్ ఫర్ వాచింగ్ ప్లీజ్ వాచింగ్